నమస్తే, నా పేరు డాక్టర్ శ్రీకాంత్, పల్మనాలజిస్టు. ఈరోజు వరల్డ్ సిఓపిడి డే. ప్రపంచ సిఓపిడి దినోత్సవ సందర్భంగా సిఓపిడి గురించి కొన్ని విషయాలు తెలుసుకుందాం. సిఓపిడి అంటే క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్, అంటే దీర్ఘకాలిక ఊపిరితిత్తులు మరియు శ్వాసకోశ వ్యాధి. ఇది అనేక రకాల కారణాల వల్ల వస్తుంది. అందులో ఒకటి పొగ తాగడం, అయితే ఇంకా వాయు కాలుష్యం, దుమ్ము, చెత్త ఇలాంటివి దీర్ఘకాలికంగా వాటికి ఎక్స్పోజ్ అవ్వడం వల్ల వస్తూ ఉంటుంది. యూజువల్లీ పేషెంట్స్ ఓపీడీకి దగ్గు మరియు గల్ల రావడం, ఆయాసం, శ్వాస పీల్చుకోవడానికి ఇబ్బంది, ఇలాంటి వ్యాధి లక్షణాలతో మన దగ్గరికి వస్తూ ఉంటారు. సో ఊపిరితిత్తులు మామూలుగా ఇలాగా ఫ్రీగా ఓపెన్గా ఉండాల్సింది ఈ వ్యాధి వచ్చిన పేషెంట్స్కి బిగుసుకుపోయి మూసుకుపోయి గస, ఆయాసం అనేవి వస్తుంటాయి. సో ఇంకొంతమందికి దగ్గు అనేది ఎక్కువగా వస్తుంటుంది. సో ఇది ఉందా లేదా అని కన్ఫర్మ్ చేసి డయాగ్నోస్ చేయడానికి మనం ఎక్స్రే మరియు పల్మనరీ ఫంక్షన్ టెస్ట్, అంటే ఊపిరితిత్తుల సామర్థ్యం తెలిసే పరీక్ష చేయిస్తాము. అది చేసిన తర్వాత వ్యాధి నిర్ధారణ అయితే దానికి ఏ రేంజ్లో ఎంత సివియారిటీ ఉంది, ఎంత తీవ్రత ఉంది అనేదాన్ని బట్టి ఇన్హేలర్స్ మొదలగు మెడిసిన్స్, మందులు కూడా వాడాల్సి వస్తుంది. రెగ్యులర్గా పల్మనాలజిస్ట్ లేదా చెస్ట్ ఫిజిషియన్తో ఫాలోఅప్లో ఉంటే ఈ వ్యాధిని కంట్రోల్లో పెట్టుకోవచ్చు. మోస్ట్లీ వీళ్ళందరూ కూడా ఎక్కువ వయసు ఉన్న వాళ్ళలోనే ఇది వస్తుంది, దీర్ఘకాలిక వ్యాధి కాబట్టి. సో మందులు వాడటమే కాకుండా డైట్, తిండి మరియు ఎక్సర్సైజ్ కూడా ఈ వ్యాధి కంట్రోల్లో పెట్టుకోవడానికి చాలా ఇంపార్టెంట్. సో ఎక్సర్సైజ్లో ఇది ఒకటి ఇన్సెంటివ్ స్పైరోమెట్రీ అంటాము. ఇన్హేలర్స్తో పాటు ఇది ఎక్సర్సైజెస్ కూడా చాలా ఇంపార్టెంట్.